있어요. 요즘 난리야. 내 화면에 금방이라고 그거 난리야 난리. 이제 보낼게요. 얼마나 싼데? 아니 작은 버전도 있어. 아 이거 이미 작은 버전. 이것도 영상으로 썼잖아. 그래서 마음에 안 들구나. 감사합니다. 잘 쓰고 있습니다. 저는 그렇게 살지는 않아요. 아 만약에 와이프가 저보다 더 많이 먹나? 그러면 근데 지금은 근데 저는 다른 회사 가면 더 많이 먹어요. 그거는 내 마음 때문에. 다른 회사 가면은 아니 일곱 인수는 있어. 어차피 우리 동생은 95개입니다. 35개? 그래서 35. 진짜 35개라고? 그리고 만약에 하려고 하면 손에 연주잖아요. 응. 입구 없고 이제 나가는 문이 있었잖아. 지금도 있어. 나 지금 정비소 있는 거야. 맞아요. 지금 지금도 있어. 아, 쟤는 좀 남자처럼 키워라. 야. 여자
여자같이 생겨가지고 누나보다 더 이뻐 여자같이 누나야 얘는 남자야 여자야 근데 왜 누나보다 더 이뻐 뭐? 나는 누나가 여자니까 이쁘지 누나가 여자니까 이쁜데 얘는 여자처럼 이뻐 워낙 그건 진짜 지진물이 있었잖아. 오늘은 너무 안 살겠죠. 어제 지진물이 있어가지고 이거 이제 그거 운에는 안 타지. 돈이만 타지. 돈에는 애기야. 여기 돌리는